ทักทายกับเพื่อนเบิดสู่ผู้สู่คนเนาะ นอนฝันน้อย นอนลงพี่น้องเอ้ย ตื่นเช้ามากะนี่แหละ กินข้าวกินน้ำลง กินข้าวกินน้ำแล้วสวยเนาะ ลงทางไฮ่นา จักสิไปหยังได ไปหาอยู่หากินก่อนพี่น้อง ว่าสิพากันไปกวยหอยกับป้าใหญ่เพิ่น จักสิได้หยังแหละ พวกกะปู หอย ได้หยังเอาเบิดมื้อนี้ อ๋อ ลมพี่น้องเอ้ย มื้อนี้เช้าเนาะ ก็บ่เช้าปานใดได้สวยเลยเนาะ กินข้าวแล้วก็ส่งลูกส่งหลานไปโรงเรียนเรียบร้อย เอากะสิถอนอันถังน้อยนี่แหละ สิเอาเต็มถังน้อยนี่พอ จักเป็นหยังได้สิเต็มแล้วเนาะ คงเป็นกะปูกะหอยนี่แหละ เปลี่ยนทิศทางหาอยู่หากินก่อน นี่ลงมาทางไฮ่นา ป้าใหญ่เพิ่นก็กวยหอย หรือว่าหากบหาเขียด ปูหอยไปซั่นเลยพี่น้องเอ้ย หาอยู่หากินตามท้องไร่ท้องนาเฮาเนาะ มันลม จักคนสิไปหากินพี่น้องมื้อนี้ ใหญ่กะมื้อนี้กะช่วงบ่ายๆ ช่วงแลงๆ มื้อนี้ก็สิออกไปห้วยฮ่องคือเก่า หาปลาพี่น้องเอ้ยเนาะ กะมีกินอยู่ปลา ก็มื้อนี้ก็สิเปลี่ยนลงมาหาหอยหากะปูเบิ่งก่อน อ่ะ โอเคพี่น้อง ขุดเอากะปูเด้อมัน หอย หมุนเบิดแล้วคันนาเขา หาปล่อยหอยมื้อนี้ อากาศอุ่นๆ ยามเช้า เช้าจังสวยเลย ก็บ่ได้สวยปานใดเด้อ เช้าเติบแท้สำหรับบ้านเฮานะ งูเลิกเกิดเลย มันยังอ่อนอยู่เนาะ หาตั้งแต่ก็แต่แล้วนาติ ยังบ่ได้ลงมาหาขุดลองเบิ่ง เป็นครั้งแรกพี่น้องมื้อนี้ หาขุดกบขุดกะปู อ้าว ขุด กวยหอย เถิงเนาะนี่ เลิกชับ หาขุดกบ เลิกเด้อ เจ้าขุดบ่มากเนาะ ขุดมากออกกว้างๆ มันจะบ่เลิก อันนี้ขุดแหย่ลงแหย่ลงแบบมันก็คือเลิกเด้อ เอ้ย น่ะ ขุดอยู่ ต้องขุดมากๆ ออกกว้างๆ มันจะถึงไว นี่พี่น้อง กวยหอยมื้อนี้ เปลี่ยนแนวกินก่อน ตามมาหลายมื้อเลย มาหาหอย นี่ พาลงมากวยหอยแต่เช้าๆ กับเช้าปานใดเนาะ แต่ 9 โมง หลังจากที่ส่งลูกไปเข้าโรงเรียนเรียบร้อย เข้าเช้าเรียบร้อย หอยบาทหนึ่งได้อยู่เทื่อสามหน่วยสี่หน่วย มันก็ใหญ่ปานใดนะเนาะ พี่น้องเอ้ย จากหอยก็ลงทุ่งนา มาหากวยเอา ยามนี้ ยามนั้นลงมาเก็บเอาซื่อได้ ยามนี้กวยเอา ก็บ่เลิกดอก พอดีเฮาก็แปลงหน้าดินนาไปนำเลย คือบ่ลงแปลงมื้อนั้นนะ วิกฤตให้เป็นโอกาส ว่าจังหน่อยนี่คนเข้าบ้านหลายนี่เพิ่นยังมากวย โอ้ย มากวยแล้วก็เอาพวกที่ส้มทั้งขมเด้อบัดนี้ แถวนี้ เห็นมันแหละ ทั้งหอยทั้งกะปู ทั้งผักขี้ส้มทั้งขม ทั้งขมบ่ ทันได้ออกได้ดิ แต่จังหน่อยนี่นะ กำลังสิออกอยู่นี่นะ เดี๋ยวนี้หากินหอยๆ ก่อน มื้อเช้านี่ก็ไปตลาดนัด คนขายหอยหลายหลาย จักหอยอย่างเดียว หอยนองหอยหยังเขาเนี่ย มันเขาล้างมันสะอาดเนาะ เมาสิวะ เอา อันนี้หอยกวยเนาะ มันก็มีขี้ดินติดเนาะ หอยนั่นก็ มันก็บ่ติด หอยก็หอยนะ ยามนั้นเอามาเก็บเอา ยามนี้เดี๋ยวมาขวยเอา ถ้าอยากกบก็เลาะขุดกบ เรียกว่าบ่ได้กินกบ บ่ได้ขุดกบ หอยก็หลายเติบเลยเนาะ หลายเติบ แกงกันหนึ่งเนี่ยนะ ตักไปหนึ่ง ดินมันยังดินเหนียวอยู่ เป็นทรายอยู่ครับพี่น้อง เตะเลย แห้งเลย ขวยครับพี่น้อง แห้งจังโม่แล้ว เสื่อมแห้งก็จะเบิดไปแล้วเติบแล้ว นี่นะ เอ้า มันก็มีเป็นจุดอยู่ได้ตอนที่ว่าแถวนี้มันอยากอันนั้นเนาะ หากินตามฤดูกาลพี่น้องเอ้ย เป็นโรงเป็นบ่อน อยากบ่อยากเลย ยามนั้นได้หาเก็บเอา กินตลอด โอ้ยนะ ลมบ่แม่นลมหนาวหรอก ลมเย็น เย็นแน่ดูแดดบ่ แล้วมันมีแดดเนี่ย เขาก็หนาวเลยนี่ นี่ ลมเย็นสบาย ไปเรื่อยๆ นะ บ่ได้จักจุดหมายอยู่นะ บ่ได้ฮู้ว่า เออ หม่องนี่มี หม่องนี่บ่มีนะ บ่ได้จักได้หอย เราต้องซาบไปเนี่ย ซับบ่ถืกกับมันบ่ก้อย บ่ก้อย แม่นแล้วแหละ ซับแฮงก็บ่ได้อีกเด้ ซับเพิ่นแตกเด้ ทำแฮงอะไรก็ได้ นี่บาดนี้ ครับ เหนียวอยู่นานเนาะ แต่หอยมันก็สิอยู่หนาคือกันได้บัด อยู่เลิกเด้ บ่ได้เลิกเด้ มันติดอันนี้เฮาเนี่ย ติดเขียมเนี่ย ไม่เสีย ไม่เหยียกบเลย เหยียกบ โตเครื่องอีกแล้วเนี่ย อยู่ในกินน่ะพี่น้องเอ้ย เครื่องนี่แหละ เอาบ่ หามาอีก เอาได้เงียบนะ เงียบปากมันไปนะ โอ๊ย เงียบแล้ว เอาเลย เอาว่าได้หลายแท้บ่ได้ เน่าแล้ว โอ้ย เพราะว่ามันอยู่ดินที่มันอยู่อย่างเน่า มันหมด ทับตัวมันตาย มันเน่า มันอยู่เทิง ซับแฮงก็บ่ได้ แล้วถืกเพิ่นแตก ต้องค่อยเคลียร์ไป เคลียร์ไป เสียมถืกก้อยแม่นแล้ว ยามนั้นได้หาเก็บเอา แค่มันขึ้นมานำดินเฮาป่วยนี่ก็หลายอยู่ได้นี่เนาะ เอาบ่เห็น มันกินมาแล้ว เขียดเด้ เขียดเด้ เอาเป็นชุดเป็นเส้นแล้วเด้ อันนี้หอย เราต้องซับทีๆ ไป ไป ละพี่น้องเอ้ย บ่มีเงินมีคำ มันเลิกไปไงไง โอ้ย มันตื้นมันน้อยเนาะ ลงเลิกไปแล้ว หอยใหญ่แล้ว จับลงเลย หอยน้อย ตัวน้อยตัวใหญ่แม่บนกัน แล้วก็รอหาขุดกะปูนำนี่ ขุดอันกบนำนี่ ตอนนี้เอาหอยก่อน เนี่ย มีทุกอย่างแล้วอะ มันก็เอามา ชีวิตก็พอมาอยู่ มันลมอยู่ มันเย็น แม่นอยู่ดอก คันมันแดดก็บ่เป็นตาย ลงมาได้ผมก็ได้ฮ้อน เมื่อย นี่ลงมาเย็น ออกมาเลยครับ จ้า ผมมาแล้วบ่ ผมมาแล้วเนี่ย หมาเฮามีแต่ตัวใหญ่เนาะ ได้เด้อ ไปคบหมาเขา หมามานำ ไปคบหมาน้อยเขา โอ้ ตัวนี้บักใหญ่หนึ่งอะเตะ สับกลางนะ เอามาแล้ว สับกลางนะ ปับตัว นี่เด้อ ปลากุ๊กเอาว่าหั่นแดด หน่วยใหญ่เด้ หน่วยใหญ่มันอยู่ลึก เคลียร์ไปเลย ครับ ได้ปลาเต็มเลย ได้กลางถังน้อย พออยู่พอกินแล้ว ส่ำนี้ก็ได้หา พอ